วันนี้ที่ตลาดลานดอกจาน อำเภอเขมราฐ อุบลราชธานี เพิ่ง 8 โมงถึง 3 โมงกว่าๆ ลูกค้ายังบ่เข้ามาหลายปานใด แต่ว่าแม่ค้าก็มาแล้วพี่น้อง แม่ค้าเข้ามาแล้ว จับจองหาที่นั่ง เห็ดหอยปัง จักแม่นหยังเลยค่ะ ใส่เลย โรงเรียนก็บ่ไป อ้าว แต่ว่าให้ไปเองนี่ เสียงบ่ไปโรงเรียน โอ้ย มาหอดผ้าสิลงค่ะ เขาอยู่ สิถามมา แต่ว่าเสื้อผ้านักเรียนเปื้อนเบิดทางหลังน่ะ เออ น้องก็เลยเช็คว่าไอ้แห้ง วันนี้สิให้อยู่ ฟัง บ่ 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 เอาไป อยู่ขอนเที่ยว เอามันก็เอาคือเอาไปอยู่น้ำป่า ปลาตัวโลเท่าไหร่ 200 จ้ะ ปลาหยังเอิ้นปลาหยัง ปลากดหม้อ ยังบ่ทันตายเลย น้ำโขง ปลาน้ำโขง แม่สิไปเปิดน้ำปลาอยู่ ปลากดหม้อ ยังผงาบ ผงาบ ผงาบอยู่ ฟังคำว่าผงาบ ผงาบ ผงาบ สิเป็นตาบ่หล่อ ยังผงาบ ผงาบอยู่ ยังผงาบ ผงาบอยู่ แต่เช้าเถอะเจ้มื้อนี้ วันนี้ตื่นกี่โมงเจ๊จ๋า คนสวยตื่นกี่โมง ตื่นที่ 1 โมงเช้าบ่ ตื่น 1 โมงเช้าบ่ มาพร้อมฝนนะคะ มาพร้อมฝนคือกัน ก็เลยมาส่งลูกก็เลยมาต่อเลย มาส่งลูกเรียนที่ ขพ. เลยมาต่อเลย อันนี้เขียด อึ่งหวาย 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 เห็ดบ่วะนี่ นี่หยัง เห็ดเผิ่ง เห็ดไข่ เห็ดไข่ หน่อไม้ หน่อไม้ กีนูน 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 หมดเจ้าห่างจากกัน ฝั่งจักกิโลนะ ห่างจากฝั่งนี่จักกิโล ห่างจากหม่องฝั่งน่ะจักกิโล เข้าบ้าน แม่น บ้านเลย อ๋อ แล้วมันสิล่ม มันสิล่ม มันสิล่ม อ๋อ บ่ได้เข้า บ่ได้ออกไปอันนอกอีกบ่ อยู่ฝั่งเลย อ๋อ ง่อยฝั่งเทเลอร์เลยบ่ ง่อยฝั่งเทเลอร์เลย โอ้ย บ่ได้ถ่ายรูปตอนแรก ง่อยฝั่งเทเลอร์เลย อันนี้สาวฝั่งซ้าย มาขายของอยู่ฝั่งไทยทุกมื้อพี่น้อง ไปกลับทุกวันเลย อันนี้เป็นสาวลาว บ่แม่นสาวเวียดเด้อพี่น้อง สาวลาว บ่แม่นสาวเวียดเนาะ อีหลีบ่ ลูกครึ่งแก้ว บ่แม่นเด้อ ส่วนมากคนฝั่งลาวนี่สิเป็นอันลูกเสี่ยว เสี่ยวอันฝรั่งเศสแม่นบ่ เสี่ยวฝรั่งเศส เพราะปู่ผมนี่เป็นเสี่ยวฝรั่งเศสเด้ เดี๋ยวนี้ลูกใหญ่เป็นตัวเลย มีแต่ผู้ใหญ่สูงๆ สูงๆ ใหญ่ๆ ลูกทั้งแม่เฒ่านะ แม่พ่อตัวน้อยอยู่เด้ เออ แม่น บ่ได้ใหญ่เด้ อันปู่อ่านเป็นแม่ของพ่อเฒ่าข้อย ปู่ลูกเสี่ยว เสี่ยว ทีแรกว่าแม่นหยังลูกเสี่ยว เสี่ยว ลูกครึ่งบ่ได้ เขาว่าหยังเสี่ยว เสี่ยว บ่เข้าใจทีแรกก็ได้ คำว่าเสี่ยวแปลว่าลูกครึ่งพี่น้อง ภาษาฝั่งลาว คำว่าเสี่ยวแปลว่าลูกครึ่ง มาแล้วสองตายาย อันนี้หนุ่มตัวเนี่ย มาแล้ว มาแล้ว ผู้ค้าแม่ขายกำลังเข้ามา ลูกค้าบ่อนเข้ามาพี่น้อง สวย อันนี้หน่อบ่ลูก หน่อบ่ แม่นจ้ะ หน่อนั่งดิน หน่อไม้ หน่อไม้ หน่อไม้ครับ แม่ค้าสาวสวย อันนี้สาวฝั่งไทย ได้ ให้คนเบิ่ง คนสวยๆ ซะดอก กำลังผูกร่ม ผูกร่ม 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 แต่งหม่องขายของพี่น้อง กำลังแต่งหม่องขายของ คุณลูกค้ามาแล้ว หอบเอา หอบเอา ทำไมไม่ไปโรงเรียน หรือว่าไปเข้าห้องเพื่อนเขาก็ไปมาเอา ไปส่งเสื้อผ้า หน่อไม้พี่น้อง หน่อไม้ป่าบ้านเฮา มาหอดท่าเสื้อผ้าเปื้อนก็ได้เอา หน่อไม้ป่า ขี้คร้านก็ว่าแน่ ได้หยังมาขายเนาะผู้บ่าวนี่เนาะ ผู้บ่าวได้หยังมาขาย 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 คนหล่อพี่น้อง พ่อค้าหล่อ อิหยังเกาะ ปลาบ่ อิหยัง ปลาบ่ อิหยัง กบ เพิ่นบ่ทันเปิดหรอกครับผม อันนี้เป็นถุง ถุงกบ ถุงกบ ดอกติ้วก็มี กำลังจัดหม่องขายของ จัดหม่องขายของ โอ้ ได้หมานแล้วเว้ย ได้หมานแล้วเว้ย ได้แหกหมานแล้วเว้ย แหกหมาน แหกหมาน แหกหมานแล้ว แหกหมานแล้ว เอา ถ่ายรูปให้พ่อค้าแม่ขายเตรียมสถานที่ก่อนพี่น้อง จะมาใหม่อีกคลิปต่อไปครับเด้อครับ ขอบคุณเพื่อนๆ ที่เข้ามาชม เข้ามาติดตาม ขอฝากเนื้อฝากตัวนะครับ ช่องใหม่ๆ ช่องน้อยๆ เด้อ อาจสิถ่ายบ่เก่งปานใด เว้าบ่เก่ง ภาพบ่ชัดปานใด กำลังหัดถ่าย ขอบคุณครับ ขอความติดตามนะครับผม ขอบคุณมากครับ ขอบคุณมากครับ บ๊ายบายเจ๊ บ๊ายบาย บ๊ายบาย